నీ అందం పొగిడే అవకాశాన్ని కవులకు సైతం ఇవ్వద్దు. మరి నాకై పుట్టిన నీకైతే అది పూర్తిగా ఇవ్వచ్చు. నీ భారం మోసే అదృష్టాన్నే భూమికి సైతం ఇవ్వద్దు. నేనంటే మెచ్చిన నీకైతే అది వెంటనే ఇవ్వచ్చు. నేను హత్తుకుపోయే భాగ్యాన్ని నీ దుస్తులకైనా ఇవ్వద్దు. నేను హత్తుకుపోయే భాగ్యాన్ని నీ దుస్తులకైనా ఇవ్వద్దు. నీకై బ్రతికే నాకే ఇవ్వచ్చు. నీ నవ్వుల తెల్లదనాన్ని నాగమల్లి అప్పడిగింది. ఇవ్వద్దు ఇవ్వద్దు ఇవ్వద్దు. నీ పెదవుల ఎర్రదనాన్ని గోరింటాకే అరువడిగింది. ఇవ్వద్దు ఇవ్వద్దు ఇవ్వద్దు. నా వాకిట మొక్కులు నీకే, నా దోసిట మల్లెలు నీకే, నా పాపిట వెలుగులు నీకే, నా మాపటి మెరుపులు నీకే. ప్రాయం ప్రణయం ప్రాణం నీకే. ఇచ్చేస్తా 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 బదులిచ్చే